그리고 결국 부지본은 죽는 거야. 나 하프라이프가 싫어. 나 혼자 타고 봐야겠네. 미안하지만 그들 난 지금 좀 바빠. 그리고 또 부지본이 죽는 거지. 그리고 부지본은 난 죽는 거야. 그쪽으로 문을 순간 부지군은 죽는 거지. 옛날 옛날 옛날에 어린 부지군이 살았어요. 부지군은 그리고 등장하자마자 뒤졌답니다. 끝. 저 혼자 갈 거예요. 아 혼자 가시면 안 돼요. 그리고 부지군은 죽는 거야. 혼자 가서 먹어요. 우리는 같이 가셔야 돼. 우리 죽을 명밖에 없어. 빨리빨리 타고 가면 되는 것이 있어. 안 돼요. 이미 퇴근이나 계속 오잖아요. 그리고 내가 들어가는데 부지군은 죽는 거야. 아 근데 상관없어. 우리 거리가 멀어. 나까지 타면 갈 수 있어. 난 갈 거야. 내가, 내가 독살이라니. 아니 이게 무슨 소리야. 내가 독살이라고. 안녕히 계세요. 이건 거짓말이야. 아니야. 살려주세요. 갑니다. 아 됐어. 기다려. 나까지만. 제발. 그리고 럭키가 안 돼. 빨리 빨리. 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 그리고 부지군은 죽는 거야. 앉아. 너 죽는 거야. 오. 하늘로 날아다니. 비기. 하늘을 나는. 신기한 이의야. 안 돼. 안 돼. 퇴월야 돼. 이렇게 해야 돼. 이들어 분리 그려. 눈을 깔고 눌렀어. 불러. 부지군은 죽는 거야. 이 애들아 잘 봐. 아아아악. 여보. 야아아아아아아악. 길기는 내가 아직 운전 중이다.